이 시간 진리의 성령께서 오셔서 우리 마음의 평안을 지켜주시고 탐욕과 욕망이 우리의 심령을 지배하지 못하게 하시며 말씀을 거슬리는 육체의 욕심이 일어나지 않게 하옵소서. 작은 한 사람 마틴 루터를 들어 교회를 새롭게 하신 하나님, 오직 믿음으로 말미암아 의롭다함을 얻는 올바른 진리를 가르쳐 주신 그 은혜를 감사드립니다. 그러나 말씀 위에 서지 못하고 세상의 물질과 명예를 안고 살아가는 우리 부끄러운 모습을 고백합니다. 오늘의 교회는 진리 위에 서지 못하고 물질주의와 인본주의에 빠져 허덕이고 있습니다. 교회 스스로가 개혁하지 못해 교회를 향한 비판의 소리가 들려옵니다. 하나님의 나라와 의를 구하기보다는 자기 안일과 기복신앙에 기울어져 하나님의 영광을 가리는 일들이 일어나고 있습니다. 하나님 아버지, 오늘 저희가 하나님의 시각으로 이 땅의 교회와 자신을 돌아보게 하옵소서. 소금과 빛의 직분을 감당하고 있는지, 이 잘못된 세상을 진리의 빛으로 인도하고 있는지 스스로 판단하고 결단하는 시간이 되게 하옵소서. 이 포럼을 통해서 또 세우신 강사님을 통해서 하나님께서 말씀하시는 부분들을 가감없이 말씀해 주시기를 원합니다. 우리 모두가 새롭게 하시는 하나님의 능력을 덧입고 사회와 민족을 치유하는 믿음의 사람으로 거듭나는 귀한 시간 되게 하옵소서. 교회의 머리가 되시는 예수님의 이름으로 기도하옵나이다. 아멘. 예, 다음 사님을 소개하겠습니다. 오륜교회 담임 목사님이신 김문호 목사.